민들레 씨앗은 바람을 타고 땅에 안착한다. 인간의 입김, 지나는 동물들의 스침 등 여러 가지 이유로 생명을 얻은 작은 바람과 함께 동그란 깃털뭉치에서 잠을 자고 있던 씨앗들이 곳곳으로 퍼져나가며 민들레 씨앗과 바람의 여정이 시작된다. 민들레 씨앗을 품은 깃털이 동그랗게 피어날 쯤 민들레는 생각했다. 따스한 햇살을 좋아하는 나는 민들레. 벌써 봄이로구나. 뿌리를 살짝 덮은 땅 위로 기지개를 핀 내 노란 꽃들을 보고 있자니 이 땅에 안착하기까지 바람이 민들레 씨앗이었던 날 싫고 두둥실 떠다니던 게 엊그제 같은데 말이야. 깃털을 두른 나의 아이들이 바람과 만나게 될 날이 곧 오겠어. 내가 이렇게 꽃을 피울 수 있게 된 건 다 그 바람 덕분이야. 멀리서 아이들이 다가온다. 씨가 완전히 성숙하기 전에 씨앗을 감싸고 있는 깃털이 바람을 만나는 것부터가 민들레 씨앗에게는 세상을 향하는 첫 관문이다. 모여든 아이들은 하나 둘 줄기를 뜯어 동그랗고 뽀송뽀송한 민들레 씨앗을 입으로 후후 대책 없이 불어댄다. 씨앗의 깃털은 엉겨 붙기도 하고 바람을 잘 타지 못하고 땅에 떨어지기도 하지만 지나는 바람은 씨앗 하나하나의 낙오를 보고 그냥 지나치지 않는다. 아이들이 입으로 불어댄 바람이 민들레 씨앗에 부딪혔고 그렇게 생명을 얻은 작은 바람은 자신에게 실려있는 어떤 움직임으로 깨어났다. 민들레 씨앗을 싣고 비행하는 자신을 알아차리면서 자신의 존재를 확인한 것이다. 바람은 민들레 씨앗을 흔들어 보다가 살짝 뛰었다 내렸다를 반복하며 자신의 일부인가 하는 착각도 해보지만 화려한 비행을 해보려 세게 움직여보려다 그만 민들레 씨앗을 놓칠 뻔하고 나서야 자신은 눈에 보이지 않는 존재라는 사실 또한 깨닫는다. 주변에는 함께 날아든 이제 막 깨어난 민들레 씨앗과 바람들이 보인다. 저 민들레 씨앗은 바람 안에서 제멋대로 움직이잖아. 비행을 함께 즐기나 본데? 아니 근데 얘는 언제까지 잘 생각인 거지? 비행에 곧 익숙해진 바람은 흔들리는 민들레 씨앗의 깃털을 바라보며 비행을 즐기기 시작했다. 그리고 계속해서 민들레 씨앗을 깨어보려 깃털을 흔들었다. 하늘에 올라와 있는 자신을 느끼지 못하는 것 같은 민들레 씨앗을 보며 한심하다는 생각에 한 번 더 세차게 흔들며 바람이 말했다. 안녕? 이젠 눈을 좀 떠야 할 텐데? 민들레가 드디어 답했다. 무서운 게 아니야. 그냥 난 아직 잠에서 덜 깼을 뿐이야. 그래, 그럼 눈을 좀 떠봐. 너의 깃털이 얼마나 자유로이 나와 함께하는지 느껴보란 말이야. 사실 민들레 씨앗은 깃털 뭉치에 한 아이의 입김이 닿기도 전에 줄기가 뜯겨져 나가는 고통으로 잠에서 깨어났었다. 민들레 씨앗은 두리번거리며 감았던 두 눈을 질끈 뜨고 말했다. 엄마는 항상 말씀하셨어. 바람을 만나면 엄마 품을 떠나게 될 거라고. 엄마가 보이질 않네. 정말이었어. 지금 중요한 건 네가 내 덕분에 이렇게 높이 올라와 있다는 거야. 난 아까 어떤 아이의 입김으로 네 깃털에 부딪히면서 태어났어. 난 눈에 보이지 않는 바람이지만 너를 싣고 함께 날아오르면서 내 존재를 확인할 수 있다고. 처음 둘은 그렇게 서로 자기 이야기만 하면서 한참을 두둥실 떠다녔다. 그러던 중 민들레 씨앗이 말했다. 좀 천천히 가면 안 될까? 난 이런 비행이 처음이라고. 나도 처음인걸? 하지만 널 둥둥 뛰었다 멀리 보냈다 하는 이 느낌 정말 최고야. 저기 좀 봐. 너랑 비슷한 깃털들이 바람과 얼마나 신나게 어울리는지. 민들레 씨앗은 주변을 둘러보았다. 정말 위아래 할 것 없이 자신과 비슷한 씨앗들이 보였다. 민들레 씨앗은 정신없이 비행하는 바람에게 다시 말을 걸었다. 땅을 찾아야 해. 땅? 그래, 땅. 그 정도는 나도 알아. 맞아. 우린 땅을 찾아야 해. 민들레와 바람은 민들레가 안착할 땅을 찾아 나서는 게 그들이 할 일이었다는 걸 본능적으로 깨달았다. 한참을 떠다니던 중 까맣고 작은 입자가 지글지글 뒤엉킨 모양을 하고 있는 먼지들과 마주쳤는데 그 작은 녀석들은 씨앗의 깃털에 엉겨붙어 깔깔거리며 물어왔다. 1, 2, 3, 4, 1, 2, 3, 4.
우리는 저기 공사장에서 올라왔는데 넌 어디서 왔니? 자신들을 1, 2, 3, 4라고 소개하는 넷의 작은 먼지들이 물었다. 하지만 씨앗은 먼지들의 물음에 답할 수 없었다. 자신이 어디에서 왔는지 이젠 대충도 짐작할 수 없을 만큼 멀리 날아왔기 때문이었다. 먼지들은 뭐가 그리 좋은지 계속 깔깔거리면서 씨앗의 깃털에 달라붙어 모였다 흩어졌다를 반복했다. 먼지들이 말했다. 저기 다른 씨앗이 날라온다. 어서 바람을 갈아타보자. 그러자 바람은 먼지들이 다른 바람으로 갈아타는 길을 막고 물었다. 우린 지금 땅을 찾고 있어. 공사장이라는 곳은 땅이니? 아이 참, 너 왜 우리 길을 막는 거야? 우린 흩어졌다 모였다 하면서 더 큰 먼지들을 찾아야 한다고. 바람을 한번 잘못하면 이렇다니까. 내가 뭘 했어. 우린 시간이 없어. 거센 바람이 비를 옮겨와 우릴 적시면 우린 끝장이야. 거센 바람? 그게 뭐야? 우리는 땅을 찾아야 해. 그새 먼지들이 옮겨탈 바람은 지나가 버렸다. 먼지 1이 말했다. 에휴, 네가 찾는 땅이 뭔진 모르겠지만 우리가 너희를 안내한다면 아까 그 바람을 찾아주겠다고 약속하겠어? 그럼 우리를 그곳으로 안내해 줄 거란 말이지? 먼지 1의 말에 먼지 4가 반박했다. 안 돼! 우리도 그곳에서 얼마나 어렵게 탈출했는데! 먼지 2, 3이 말했다. 아까 그 바람에게 데려다 준다잖아. 우린 찬성이야. 먼지 4가 말했다. 왜 늘 한눈 파는 너희들 때문에 내가 성가셔지는 거니? 흥! 그렇게 먼지들의 다수결로 바람과 민들레 씨앗은 공사장에 도착했다. 하지만 그곳은 민들레 씨앗이 안착할 수 있는 땅이라고 보기엔 어려웠다. 흙에는 영양분도 느껴지지 않았고 그저 회색빛으로 굳어져가는 가루들만 넘쳐날 뿐이었다. 민들레 씨앗은 흙으로 보이는 가루 냄새를 맡아보곤 고개를 휘저었다. 그리고 바람은 그들을 싣고 다시 하늘로 올라갔다. 하나, 둘, 셋! 하나, 둘, 셋! 하나가 없어! 먼지사를 찾아야 해! 하지만 우린 더 큰 먼지들에게 가야 하잖아. 그건 시간 낭비야. 먼지들은 생긴 건 비슷해도 제각기 다른 성격을 보였다. 멀리 먼지사의 말소리가 들려왔다. 난 여기가 좋겠어. 사라진 먼지사는 공사장에서 회색빛으로 굳어가는 가루를 말리는 바람에게 옮겨 있었다. 어렵게 탈출해 공사장으로 돌아가기 싫다던 먼지사는 그동안 다른 먼지들과의 의견 불일치에 지친 것인지 막상 돌아가 보니 그곳에 더 마음에 드는 친구들이 있어 그 대열에 합류한 것인지 몰라도 친구들과 떨어져 새로운 바람에 몸을 맡긴 건 먼지사의 선택이었다. 이윽고 먼지사를 지켜보던 먼지 1도 민들레 깃털에서 뛰어내렸다. 먼지 2, 3이 외쳤다. 바람을 타지 않고 그렇게 뛰어내리는 건 위험해. 멀어지는 먼지 1을 바라보면서 먼지 2, 3은 흐느꼈다. 그 둘은 한 몸으로 태어난 듯 보였다. 먼지 2, 3은 한동안 깃털과 바람을 탔다며 시끄럽게 울었다. 이게 다 너희 때문이야. 먼지 4의 말을 들었어야 해. 너희 때문에 우린 흩어졌어. 아까 그 바람도 더 이상 나타나지 않잖아. 우린 이제 끝장이야. 우린 이제 끝장이야. 먼지 1사의 말을 이리저리 편들거나 탓하던 우유부단한 먼지 2, 3과 함께 민들레 씨앗은 다시 두둥실 떠다니기 시작했다. 먼지들은 좀 조용해졌나 싶다가도 대기를 떠다니는 무수한 것들이 감탄을 하거나 호시탐탐 옮겨탈 바람을 노렸지만 이제까지 그들은 다른 먼지들의 제한 없이 스스로 방향을 결정해 본 적이 없어 보였다. 하나가 여기라고 하면 다른 하나는 저기라고 하면서 서로 다른 방향을 보기 일쑤였고 그새 바람들은 세차게 지나갔다. 그렇게 지나던 중 길가에 꽃을 발견한 민들레 씨앗이 말했다. 저기 좀 봐. 노란 꽃이야. 엄마처럼 나도 노란 꽃을 피우려나? 먼지 2, 3이 말했다. 하하, 무슨 말을 하는 거야? 지금 네 꼴을 봐. 넌 바람이 없으면 그냥 깃털일 뿐이라고. 깃털마저 없어지면 그 알맹이는 어디에 쓰겠니? 그럼 왜 나는 땅을 찾는 거지? 그거야 우린 모르지. 땅을 찾고 안착하면 그 다음은 나도 꽃을 피우고 싶어. 그렇게 될 수 있지 않을까? 이 알맹이야.
네가 꽃이 된다는 건 우리가 둘로 나뉘어서 하나는 높고 웅장한 건물이 되고 하나는 쭉 뻗은 도로가 된다는 거랑 같은 말이지. 얼마나 허무맹랑한 소리니? 바람마저 없으면 민들레 씨앗은 그저 알맹이에 지나지 않는다는 먼지들의 말에 바람은 왠지 으쓱하며 더 멀리 그리고 더 높이 깃털과 먼지들을 날려주었다. 바람은 민들레 씨앗에게 물었다. 근데 넌 땅을 찾으면 뭘 하는 건데? 땅을 찾아 안착할 거야. 난 내가 안착할 땅의 냄새를 알아. 혹시 모르지. 나도 꽃을 피우게 될지. 그럼 그 뒤엔 넌 더 이상 바람을 타지 않는다는 말이야? 땅에 안착하면 그게 무엇을 의미하는 건데? 넌 꽃을 피우고 싶다고 하지만 꽃을 피울 수 있을지 없을지도 모르잖아. 몰라. 우린 그저 땅을 찾아야 해. 잠잠하던 먼지들이 다시 시끄럽게 굴기 시작했다. 저기가 좋겠어. 먼지들은 어느새 씨앗에 찰싹 엉겨붙어 땅을 찾는 여정에 어느새 동참해 있었다. 먼지들이 가리키는 곳은 놀이터였다. 바람은 놀이터에 이들을 싣고 가까이 다가갔다. 우린 여기서 뛰어다니는 아이들 발에 붙는 거야. 왼발, 오른발. 아니, 왼발이라니까! 먼지들은 역시나 단합이 안 되었고 또다시 시끄럽게 굴기 시작했다. 민들레 깃털이 화단의 꽃들을 보며 말했다. 저기 봐. 너무 화사하고 멋지지 않니? 난 정말 안착해도 엄마처럼 노란 꽃을 피울 수 없는 걸까? 난 저렇게 알록달록 각양각색의 꽃들처럼 다시 태어날 수 없는 걸까? 엄마는 왜 날 진작 화려한 꽃으로 태어나게 해주지 않으신 걸까? 민들레 씨앗은 먼지들의 비아냥거리는 소리가 맴돌아 흐느끼며 말했다. 먼지들과 바람은 민들레 씨앗의 눈치를 보다가 바람이 먼저 말을 꺼냈다. 땅은 어때? 흐느끼던 민들레 씨앗이 말했다. 냄새가 아주 좋아. 이곳에 안착하면 좋을 것 같아. 그런데 저 꽃들 너무 사나워 보여. 놀이터 화단의 아름다운 꽃들은 무리지어 같은 종류들끼리 피어 있었다. 꽃들이 먼지들과 민들레 씨앗을 발견하고 날카롭고 신경질적인 어투로 말했다. 뭐야? 저 까맣고 하얀 게 엉켜 있는 건? 설마 우리 화단에 앉으려는 거야? 장미와 튤립이 웅성거리는 소리가 들려왔다. 장미의 가시덩굴과 튤립의 기다란 키는 민들레 씨앗의 시선을 사로잡았다. 저기요, 꽃님들. 저는 민들레 씨앗이에요. 꽃잎의 모양, 색, 줄기. 너무 멋져요. 저도 이 냄새 좋은 땅에 안착하면 그런 멋진 꽃을 피울 수 있을까요? 멋진 줄기를 가질 수 있을까요? 꽃들은 콧방귀를 끼며 흘겨보기 시작했다. 쟤가 지금 뭐라는 거니? 너같이 털이 복실하고 먼지까지 태우고 다니는 알맹이가 무슨 꽃이 된다는 거야? 이곳에 안착할 생각은 하지도 마. 이 흙에 있는 양분을 너에게 나눠줄 생각은 없으니까. 꽃들은 민들레 씨앗이 느꼈던 첫인상대로 사나우면서 욕심까지 많았다. 여긴 우리 땅이야. 그리고 네가 어떤 희한한 모습으로 싹이 오를지도 모르는데 우리 땅에서 그걸 허락할 순 없지. 맞아. 보다시피 이 땅은 꽉 차서 너 같은 깃털뭉치가 안착할 수 있는 곳이 아니거든. 하지만 민들레 씨앗이 보기엔 이 땅이 딱이었다. 그리고 이들의 모습이 너무 아름다워서 그곳에 안착하면 그들과 어울리는 꽃을 피울 수 있을 것만 같았다. 하지만 이들의 경계를 무시하기 무섭게 더 매서운 목소리로 다른 꽃 하나가 화를 내기 시작했다. 데이지였다. 튤립, 시끄러워. 땅 밑 내 뿌리에 닿은 네 뿌리나 좀 치워줄래? 왜 내 뿌리까지 넘어와서 영양분을 뺏어가는 거야? 그건 내 뿌리가 아니라 장미 뿌리라고. 얘 좀 봐라. 튤립, 너 이제 거짓말도 하는구나? 점점 더 시끄러워지더니 화가 난 데이지가 말했다. 너희 둘은 항상 아니라고 하면서 내 뿌리의 영양분을 모두 흡수하잖아. 비나 쫄딱 맞아 꽃잎이나 뚝뚝 다 떨어져 버려라. 장미와 튤립은 그 잔인한 말에 기겁하며 이번엔 둘이 합세해 데이지를 공격하는 말들을 마구 쏟아부었다. 민들레 씨앗에게 그곳은 전쟁터처럼 느껴졌다. 민들레 씨앗은 하늘로 올라가자는 신호를 바람에게 보낸 뒤 혼잣말을 중얼거렸다.
내가 이곳에 안착한다면 엄마처럼 따스한 햇살만으로도 줄기 정도는 피울 수 있을 텐데. 저렇게 예쁘고 화려한 꽃들이 함께 모여 있어서 더욱 아름답다는 걸 모르는 게 마음이 아파. 바람은 실망한 민들레 깃털을 안고 오른발 왼발을 아직 정하지 못한 먼지들과 함께 하늘로 올랐다. 바람 역시 민들레 씨앗이 땅에 안착하고 난 뒤의 일은 알 수 없었지만 바람도 땅을 찾아 민들레 씨앗을 안착시켜주기 위해 자신이 생명을 얻었다는 것은 알고 있었다. 하지만 바람은 민들레 씨앗과 함께 높고 낮게 비행하며 형체가 없는 자신의 존재감을 확인하는 것에 큰 만족감을 얻고 있었기 때문에 바람에게 당장은 민들레 씨앗이 안착할 땅을 찾는 일 따위는 관심 밖이었다. 꽃들의 싸움에 실망한 민들레 씨앗을 보며 땅을 찾는 여행이 길어질 것이 오히려 잘된 일이라고 생각했다. 그래도 바람은 민들레 씨앗의 마음을 달래주고 싶었다. 민들레 씨앗이 슬퍼하는 것을 보니 바람도 마음이 편치만은 않았기 때문이다. 하지만 바람은 민들레 씨앗을 달래줄 수 있는 방법으로 더 높이 그리고 더 멀리 비행시켜주는 것밖에 떠오르질 않았다. 바람은 생각했다. 그래, 내가 할 수 있는 즐거운 비행으로 민들레 씨앗을 달래주는 거야. 바람은 자신이 가진 모든 장기를 뽐내며 민들레 씨앗을 높이 띄었다가 훅 내렸다가 멀리 보냈다가 하면서 민들레에게 우쭐해하며 말했다. 민들레 씨앗아, 기분이 어때? 내가 널 위해 이렇게 애쓰고 있어. 즐겁지 않니? 땅은 또 찾으면 되잖아. 이 자유로운 비행을 느껴, 즐겨봐. 기분이 한결 나아질 거야. 하지만 그건 이기적인 바람의 마음일 뿐이었다. 민들레 씨앗은 엄마처럼 자신도 노란 꽃을 피우고 싶었지만 자신의 꼴을 보니 정말 안 될 일이라고 생각했기 때문에 좀처럼 기분이 나아지지 않았다. 화단의 꽃들과 먼지들의 비아냥은 자신이 애초에 꽃으로 태어나지 못한 것이 앞으로도 꽃이 될 수 없다는 걸 의미하는 것 같은 확신을 심어주었다. 또한 그렇게 화려하고 멋진 꽃을 피웠음에도 불구하고 만족을 모르는 꽃들의 대화를 들은 충격은 쉽게 가시지 않았다. 바람의 위로는 자신의 능력을 과시하는 자기 만족에 지나지 않았다. 민들레 씨앗은 땅을 찾아야 한다는 의지도 점점 잃어갔다. 바람은 고개를 떨구고 답이 없는 민들레 씨앗을 보며 더 거세게 비행하다가 그만 다가오는 비를 보지 못하고 난생 처음 비바람의 중심을 잃었다. 먼지들이 아우성을 쳤다. 비야! 이런 멍청한 바람 같은 이라고! 멈추란 말이야! 빙글빙글 돌아 휘감기는 비바람을 뚫고 나아가 보려고 바람도 애쓰고 있었지만 소용없었다. 민들레 씨앗도 먼지들의 아우성과 세찬 비바람에 정신이 하나도 없었다. 바람은 겨우 거센 비를 통과했고 그런 경험은 바람도 난생 처음이었기 때문에 많이 당황스러웠다. 그 사이 바람은 민들레 씨앗과 먼지들을 잃어버리고 말았다. 그들을 찾아 한참을 헤매이다가 땅에 안착한 다른 민들레를 만나게 되었다. 바람은 민들레 씨앗과 먼지를 보았는지 물었다. 그 시끄러운 먼지들 덕분에 민들레 씨앗이 멀지 않은 곳에 있다는 걸 알게 되었다. 그리고 바람은 길가의 민들레에게 물었다. 혹시 민들레 씨앗이 땅에 안착하면 어떻게 되는지 넌 아니? 당연히 알고 있지. 나도 한때는 민들레 씨앗이었던걸? 놀란 바람은 목소리가 커져 물었다. 그럼 너도 바람과 함께 안착할 땅을 찾아 헤매이다가 이곳에서 꽃도 피우고 줄기도 피운 거야? 그런 거야? 정말 민들레 씨앗이 땅에 안착하면 꽃을 피울 수 있는 거야? 그래, 날 봐. 나도 바람과 함께 여행하다가 이 땅에 안착한 거라니까. 게다가 우린 낮게 뻗은 이파리 개수만큼 꽃을 피울 수도 있어. 햇볕만 있다면 누군가 꽃의 기둥을 자르더라도 또다시 새살이 돋아나기도 해. 우린 쉽게 죽지도 않는걸? 정말 대단하지? 와, 정말이야? 난 민들레 씨앗을 비바람에 잃어버리고 말았어. 민들레 씨앗이 땅에 안착해 꽃을 피울 수 있도록 내가 함께 땅을 찾아주어야 하는데. 함께 땅을 찾아야 한다고는 생각했지만 민들레 씨앗이 꽃을 피운다는 건 너무 허무맹랑하다고 생각했었어. 너를 보니 바람과 함께 여행할 때가 생각나네. 나도 그땐 이런 노란 꽃을 피울 줄 몰랐다니까. 하지만 가끔 그 자유로운 비행이 그리워.
비행이 그립다는 길가의 민들레의 말에 우쭐해하며 바람은 여전히 자신이 바람이라는 존재의 우월함을 확인받고 싶어 했다. 너와 함께한 바람은 힘도 세고 화려한 비행을 했을 것 같아. 멋진 바람이었을 것 같아. 그래서 그 비행이 그리운 거지? 그치? 그래, 멋진 바람이었어. 하지만 힘이 세거나 아주 화려한 비행으로 날 감동시킨 건 아니었어. 오히려 센 바람과 화려한 비행은 우릴 불안하게 하는걸? 나와 함께했던 바람은 내가 이곳에 안전하게 안착할 수 있도록 해주었고, 뿌리 내려 한자리에서 평생을 살지만 추억할 기억을 안겨주었어. 바람은 의기소침해졌다. 그리고 길가의 민들레는 말을 이어나갔다. 우린 다른 꽃들과 달리 조금의 햇살과 영양분만으로도 꽃을 피우고 씨앗을 키워낼 수 있거든. 그래서 사실 어느 땅에 안착하던 대부분의 씨앗들이 어렵지 않게 꽃을 피울 수가 있어. 하지만 깃털에 둘러싸인 알맹이로 바람을 의지해 두둥실 떠다니던 그때 내 꼴은 그런 확신을 갖지 못하게 했지. 그래서 난 늘 내 모습에 투덜거렸어. 엄마는 왜 날 진작 꽃으로 태어나게 하지 않으셨을까? 하면서 말이야. 우린 태어난 지 얼마 되지 않을 때부터 엄마에게서 바람을 만나면 엄마와 헤어진다는 이야기를 듣기 때문에 바람은 우리에게 엄마만큼 가깝고 중요한 존재라는 걸 본능적으로 알아. 그래서 더 소중히 했었어야 하는데. 바람을 만나 땅을 찾는 데에만 몰두했다가 나도 비바람에 바람을 잃어버릴 뻔한 적도 있었어. 내가 바람을 좀 심하게 재촉했거든. 그저 내 모습이 싫어서 얼른 땅에 안착하기만을 바랬을 뿐이지. 그땐 나도 내가 땅에 안착하면 어떻게 될지 잘 몰랐어. 누가 가르쳐주진 않았지만 그저 본능에 땅을 찾는 거라고 느낄 수만 있을 뿐이잖아, 우린. 나와 함께했던 바람은 내가 울며 화를 내거나 다른 꽃들처럼 처음부터 꽃으로 태어나지 못한 거에 대해 불평을 해도 다 받아주었어. 어렵지 않게 꽃을 피울 수 있는 우리라고 해도 난 후각이 좀 남달랐거든. 내가 마음에 드는 땅의 냄새를 찾아 변덕을 심하게 부리면서도 제대로 된 땅을 찾지 못한다면서 바람을 탓하기도 했는데, 그럼에도 불구하고 바람은 늘 나를 안전하게 비행시키는 것에 온 주의를 기울였지. 그땐 몰랐어. 바람이 나를 안착시키고 나면 소멸한다는 것을. 그러고 보니 민들레 씨앗은 스스로 의기소침해질 때는 있었지만 한 번도 바람의 비행을 탓하지 않았다는 걸 깨달았다. 또 민들레 씨앗을 땅에 안착시키고 나면 바람이 소멸한다는 충격적인 말에 반문했다. 그럼 난 영영 사라지는 거야? 다시는 민들레 씨앗을 통해 나를 느낄 수 없는 거야? 바람, 넌 민들레 씨앗을 안착하기 위해 태어났지? 그렇긴 한데, 자연이 정한 길을 따르는 것뿐이야. 시작과 끝은 우리가 정하는 게 아니란다. 그저 그 여정을 의미 있게 만드는 게 우리의 몫인 거야. 그걸 그때 알았더라면 난 바람에게 나를 도구 삼아 자신을 더 많이 표현할 수 있게 해주었을 텐데. 너도 지금 민들레 씨앗을 잃어버리고 나니 너의 존재를 느끼기 어렵지 않니? 듣고 보니 바람은 민들레 씨앗이 늘 자신에게 고마워해야 한다고 생각했지만 민들레 씨앗에게 처음으로 고마운 마음이 들었다. 그리고 이어지는 길가의 민들레의 이야기를 주의 깊게 들었다. 단순히 땅에 안착하고 꽃을 피우는 게 목적이라고 할 수도 있겠지만 정해진 목적보다 과정이 더 소중하다는 걸 깨닫는 게 인생인 거야. 그 추억을 기리며 우린 평생을 사니까. 그러니 어서 너의 민들레 씨앗을 찾으렴. 너희가 함께하는 여정으로 너의 소명을 이루고 소멸되는 게 이대로 씨앗을 잃어버리고 평생 아무 목적 없이 떠돌아다니는 바람이 되는 것보다 훨씬 더 의미 있을 거야. 내가 이렇게 꽃을 피울 수 있게 된 건 다 그 바람 덕분이야. 바람은 그 바람 덕분에 꽃을 피울 수 있었다는 길가의 민들레의 말에 민들레 씨앗과의 여정이 자신에게도 얼마나 중요한 것인지 깨달았다. 민들레 씨앗의 생각이 맞았어. 민들레 씨앗은 꽃이 될 수 있었던 거야. 우린 함께 꽃을 피우기 위해서 땅을 찾아야 했던 거야. 민들레 씨앗만의 숙제가 아니었어. 나도 그런 여정을 소중히 하는 바람이 되기 위해 태어난 거야. 민들레 씨앗이 꽃을 피우는 것, 내가 그 꽃을 피우는 거나 다름없는 거야. 민들레 씨앗과 내가 함께 고른 땅에 민들레 씨앗이 안착한다는 건 나도 그곳에 안착하는 거나 다름없는 거야. 사라지는 게 아니야.
괜찮은 거니? 길가의 민들레가 말했다. 응, 고마워. 민들레 씨앗을 찾으러 가야겠어. 고마워, 민들레야. 그렇게 길가의 민들레가 알려준 주위를 뱅 둘러보며 민들레 씨앗을 발견하고 빠르게 다가갔다가 혹시나 민들레 씨앗이 날아갈까봐 걱정되는 마음이 생겨 천천히 다가가 살펴보았다. 민들레 씨앗은 깃털이 전부 젖어 있었고 젖은 깃털까지 옮길 만큼 큰 힘을 쓰지 못하는 바람은 그저 주위를 뱅뱅 돌며 씨앗의 깃털을 말려주었다. 그들은 잠을 자고 있는 것처럼 보였다. 난생 처음 만난 비의 충격에 그만 정신을 잃었던 것이다. 바람은 말했다. 민들레 씨앗아, 정신 차려봐. 먼지들아, 정신 차려봐. 바람에 서서히 깃털이 마르고 먼지들이 낑낑거리며 소리를 내기 시작했다. 민들레 씨앗도 정신을 차려 바람을 올려다 보았다. 바람아, 나를 찾아온 거야? 그래, 어서 정신 차려봐. 그때 하늘에서 강한 햇살이 내리쬐고 어느새 씨앗의 깃털이 말라 바람은 민들레 씨앗과 먼지들을 싣고 하늘로 오를 수 있었다. 바람이 흐느끼며 말했다. 미안해. 다 나 때문이야. 넌 땅을 찾아 안착해야 하는데 내가 다 망쳐버릴 뻔했어. 상처받아 슬퍼하는 널 두고도 난 너를 위로한다는 이유로 그저 널 싣고 나를 느끼는데 몰두했던 거야. 나만 생각했던 거야. 아니야, 바람아. 네가 날 다시 찾아주었으니 그걸로 된 거야. 그때 먼지들이 말했다. 이것 봐! 이것 봐! 우리가 살았어. 거센 비와 만났는데도 우리가 살았어. 게다가 우린 둘이 되었어. 그 말에 놀란 바람과 민들레 씨앗은 그제야 제각기 움직이기 시작한 먼지들을 보고 놀라지 않을 수가 없었다. 먼지 2, 3은 비를 맞아 홀딱 젖어 있다가 바람이 와서 이들을 말리며 깨울 때 살짝 덜 마른 몸을 비틀어 정신을 차리려다가 둘로 나뉘게 된 것이다. 정말 가벼운데? 정말 가벼워! 이 기분 정말 최고야! 둘이 한 몸이었다가 완벽히 각자가 된 먼지들은 신나하며 깃털 사이사이를 돌아다녔고 흐느끼던 바람과 민들레 씨앗은 가벼워진 먼지들의 움직임을 보며 흐뭇하게 웃기 시작했다. 바람이 말했다. 얘들아, 이제 비바람을 만나도 내가 잘 돌아갈게. 2번 다시 너희를 위험하게 만들지 않을 거야. 약속할게. 그렇게 민들레 씨앗과 먼지 2, 3은 바람에게 몸을 맡겨 다시 땅을 찾아 떠나는 여행을 시작했다. 지나던 중 굉장히 큰 바람과 마주치기도 했는데 그런 큰 바람들은 말이 없었다. 그저 묵묵히 낙엽을 쓸어내거나 사람들의 이마에 땀을 식혀주거나 비의 방향을 옮기기에 집중했다. 지금까지 만난 바람 중에 제일 기억에 남는 하나는 큰 산불이 번지지 않도록 불길을 감싸 안고 있던 바람이었다. 그런 말없는 바람들을 발견할 때면 바람은 곧잘 의기소침해지곤 했다. 바람은 말했다. 난 비행하는 것 말고는 할 줄 아는 게 없는데 저 바람들과 난 왜 다르게 태어난 걸까? 민들레 씨앗 너마저 없다면 스쳐 지나가도 내가 바람인 줄 모를 거야. 우리도 있어. 바람은 얄미운 먼지들이 타고 있는 민들레 씨앗의 깃털 쪽을 살짝 흔들어 겁을 주었다. 고작 이거야, 내가 할 수 있는 게. 맞아, 먼지들마저 없었으면 내가 민들레 씨앗의 깃털을 흔들었다고 누가 알겠니? 바람은 자신의 처지에 큰 서러움을 느껴 갑자기 흐느끼기 시작했고 먼지 2, 3은 흔들리는 민들레 씨앗의 깃털의 반대로 도망치며 깃털 사이사이에 몸을 숨겨 바람의 눈치를 살폈다. 민들레 씨앗이 바람을 다독였다. 바람아, 우리는 네가 있어서 이렇게 하늘을 날고 있어. 네가 별것 아닌 것을 한다고 생각할지 몰라도 먼지들과 나를 이렇게 안전하게 비행시켜주는 너의 능력은 오히려 네가 큰 힘을 갖지 않았기 때문에 가능한 거야. 그런 너의 존재는 우리에게 정말 큰 힘이 돼. 바람은 민들레 씨앗에게 고마움을 느껴 더욱 흐느꼈지만 먼지들은 그게 자기들 탓이라고 생각해 한마디씩 더 거들었다. 바람아, 울지 마. 우리도 늘 넷이었다가 셋에서 둘, 또 둘이 늘 한 몸이었다가 이렇게 하나하나가 되었잖아? 맞아.
인생이란 앞날을 모르기 때문에 즐거운 거 아니겠어? 바람, 네가 언제 큰 힘이 생겨 산불을 옮길 수 있게 될지 모른다고. 넌 생각 좀 하고 말해. 산불은 옮기면 큰일 나. 에잇, 몰라. 바람은 큰 바람이나 작은 바람이나 다 그저 바람일 뿐이야. 먼지들은 떨어져서도 늘 그렇게 티격태격하며 시끄러웠다. 민들레 씨앗은 바람에게 말했다. 바람아, 고마워. 난 네가 지금 나와 함께하는 바람인 것에 그저 감사해. 그것만 알아주었으면 좋겠어. 나에게 넌 정말 큰 존재야. 내가 땅에 안착해도 가끔 날 찾아와 줄 거지? 바람은 고맙다는 민들레 씨앗의 말에 감동했지만 가끔 찾아와 달라는 말에 움찔했다. 씨앗이 땅에 안착하고 나면 바람이 소멸한다는 사실을 모르고 있는 민들레 씨앗에게 그 사실을 숨겨야 한다고 생각했기 때문이다. 바람은 생각했다. 그래, 민들레 씨앗을 내 몸에 실어 땅을 찾고 땅에 안착시켜서 민들레가 꽃을 피운다면 그건 우리가 함께 꽃을 피우는 거나 다름없어. 그래, 그건 우리가 함께 안착하는 거야. 난 사라지는 게 아니야. 스스로를 위로했지만 바람은 서글픈 마음이 들어 더 이상 민들레 씨앗과의 대화를 이어나갈 수가 없었다. 그렇게 한참을 두둥실 떠다니다가 먼지 이가 외쳤다. 저기 좀 봐! 다들 먼지 이의 난리법석에 밑을 내려다보니 제법 높은 건물이 이들의 높이까지 올라와 있었다. 한참 공사가 끝나가는 듯 보이는 고층 건물이었다. 바람아, 우리 저곳에 한번 가보자. 바람은 먼지 이의 말대로 공사가 막바지에 이르는 고층 건물로 다가갔다. 먼지 이는 왠지 모를 끌림에 그 공사장에 뛰어내리고 싶은 충동에 휩싸였다. 반면 먼지 3은 그곳에 아무 관심이 없었다. 심지어 힐끗 보더니 고개를 돌려버렸다. 먼지 2는 굳어져가는 회색빛 콘크리트를 뚫어져라 쳐다보더니 결국 깃털에서 중심을 잃고 그 콘크리트에 떨어져 찰싹 붙어버렸다. 놀란 민들레 씨앗과 바람은 소리쳤다. 먼지야, 괜찮아? 내가 널 공중에 띄워볼게. 바람은 그 주변을 휘휘 돌며 어떻게든 먼지를 다시 일으켜보려 애썼지만 먼지를 공중에 띄우는 건 불가능해 보였다. 콘크리트는 매우 끈적이며 무거웠다. 이상한 건 먼지 이는 그저 그곳에 붙어 있는 게 굉장히 편안해 보였다. 그 소란에 고개를 돌렸던 먼지 3이 소리치기 시작했다. 이게 무슨 일이야? 먼지 이야, 어서 바람에 몸을 실어. 어서! 우리 이렇게 따로 떨어지면 안 돼. 나 어떻게 하란 말이야. 먼지 이야, 돌아와. 내가 미안해. 내가 맨날 생각 없이 말해서 미안해. 돌아와. 먼지 3은 먼지 2에게 울부짖으며 바람이 먼지 2를 일으켜보려고 안간힘을 쓰는 내내 먼지 2에게 돌아오라며 사과를 했다. 먼지 2가 말했다. 난 이곳에 안착할래. 나도 민들레 씨앗처럼 이곳에 안착할 거야. 난 지금 굉장히 편안해. 내가 바람이 된 것처럼 날아갈 것 같은 기분이라고. 공사장으로 다시 돌아갔을 때 다른 먼지들이 그곳에서 왜 우리와 함께하지 않고 갔는지 이제 그 기분을 이해할 수 있어. 난 너무 자유로워. 콘크리트에 딱 붙어 자유롭다고 말하는 먼지 이가 바람은 전혀 이해되지 않았지만 민들레 씨앗과 바람은 서로를 마주보며 고개를 저었다. 그 주변을 뱅뱅 돌며 한 번에 힘을 너무 많이 쓴 바람도 자신이 힘이 빠지면 민들레 씨앗과 먼지 산마저 위험할 것이기에 그곳을 서둘러 빠져나왔다. 먼지 삼이 말했다. 바람아, 한 번만 더 먼지 일을 일으켜줘 보면 안 될까? 내가 널 무시해서 미안해. 민들레 씨앗아, 바람에게 한 번만 더 부탁해주면 안 될까? 내가 널 무시해서 미안해. 하지만 민들레 씨앗과 바람은 먼지 이의 선택을 존중했고 자신들은 원래 목적을 향해 나아가야 한다고 생각했기 때문에 흐느끼는 먼지 3을 그대로 둘 수밖에 없었다. 먼지 3은 모두와 헤어지고 나서 혼자 남았다는 사실에 한참을 흐느끼고 나더니 조용해졌다. 바람은 생각했다. 모두가 함께 살 수는 없는 거야. 우리도 줄곧 함께 있지만 각자의 길이 있는 거야. 혼자가 되는 게 아니라 다들 자연이 정한 길을 따르는 것뿐이야. 바람은 아까 만난 길가의 민들레의 말을 되새겼다. 바람과 민들레 씨앗 그리고 먼지 3은
두둥실 말없이 그렇게 한참을 떠다녔다. 바람이 민들레 씨앗에게 물었다. 넌 어떤 땅에 안착하고 싶어? 민들레는 말했다. 처음에는 멋진 땅에 꽃을 피우고 싶다는 생각에 온통 빠져 있었지만 내가 꽃을 피울 수 있든 없든 그런 건 이제 중요하지 않아졌어. 단지 안착을 해야 한다면, 안착하기 딱 좋다는 느낌이 든다면 그게 화려한 꽃들 옆이 아니어도 좋고 땅의 냄새가 특별한 곳이 아니어도 좋아. 바람, 네가 기억하기 쉬운 곳이라면 좋겠어. 그리고 민들레 씨앗도 바람에게 물었다. 바람아, 넌 큰 바람이 될 순 없는 거야? 너도 큰 바람이 되어서 저기 창이 열린 집집마다 사람들이 좋아하는 공기를 넣어주고 싫어하는 공기를 빼주는 그런 바람이 되면 정말 잘 어울릴 것 같아. 나도 애초에 큰 바람으로 태어났었으면 좋았을 거야. 나처럼 작은 바람은 큰 바람이 될 수 없어. 아니야, 분명 넌 멋진 바람이 될 거야. 바람은 이제 민들레 씨앗이 안착할 땅을 서둘러 결정해야겠다고 생각했다. 자신이 소멸한다는 걸 모르는 민들레 씨앗이 이토록 자신을 달래주고 응원해주는 게 고마운 마음 뒤 한편으로는 불편한 마음도 들었기 때문이다. 어느 길에 비둘기 떼들이 떼지어 바닥에 뿌려진 과자 조각을 쪼고 있었다. 그 길에는 풀도 듬성듬성 나있고 바닥은 회색빛이었지만 사이사이 틈이 벌어진 곳에 삐죽삐죽 올라와 있는 잡초들은 화려한 꽃이 아닌데도 불구하고 그 회색빛 아스팔트에 생기를 주는 느낌이었다. 사람들은 기다란 벤치에 앉아 시간을 보내긴 하지만 주변의 그 풀들에는 큰 관심이 없어 보였다. 그저 앉아있다 일어서길 반복하며 많은 사람들이 지나다닐 뿐이었다. 한동안 말이 없던 먼지 삼이 외쳤다. 난 여기가 좋을 것 같아. 바람과 민들레 씨앗은 말했다. 여기? 여기? 바람이 말했다. 나도 이곳이 마음에 들어. 민들레 씨앗도 말했다. 나도 이곳이 좋을 것 같아. 저 회색빛 땅 사이 갈라진 곳마다 자라있는 풀들 정말 낭만적이야. 먼지 삼이 말했다. 아니, 난 저기. 먼지가 가리킨 곳은 한창 공사 중인 도로였다. 회색빛 땅에 긴 벤치들 군데군데 규칙적으로 심어져 있는 나무들. 그 옆으로 큰 도로 공사가 한창이었는데 먼지 삼은 그곳을 가리키는 것이었다. 바람이 말했다. 혹시 먼지 삼, 너 저 공사장에 안착하고 싶은 거야? 먼지 삼이 말했다. 그래, 맞아. 나는 저곳이 너무 마음에 들어. 다른 먼지들도 이런 느낌이었을까? 난 저곳에 안착할 거야. 민들레 씨앗처럼 다른 먼지들처럼 나도 안착하는 거야. 신난다. 바람과 민들레는 다시 생기를 되찾고 안착하겠다는 먼지 삼을 보니 다행이기도 하고 한편으로는 섭섭한 기분을 느꼈다. 공사 중인 도로 근처에 가자 먼지 삼은 폴짝 뛰어내렸고 공사 중인 회색빛 아스팔트 바닥에 찰싹 달라붙어 외쳤다. 바람아, 민들레 씨앗아, 함께해서 즐거웠어. 난 정말 운이 좋은 먼지야. 너희도 꽃을 피우고 큰 바람이 될 거야. 아마 지금 내 기분을 너희도 곧 알게 될 거야. 그리고 인생이란 만남도 있고 헤어짐도 있는 거지만 그 만남과 헤어짐들이 알려주는 건 인생은 그게 다가 아니라는 것도 알게 되는 거야. 그렇게 편안한 미소를 지으며 공사 중인 바닥 콘크리트에 살며시 자신의 몸을 포개었다. 바람과 민들레 씨앗은 살며시 하늘로 올라 회색빛 땅이 갈라진 벤치 근처에 머물렀다. 민들레 씨앗이 말했다. 바람아, 먼지들이 처음 우리에게 왔던 날 기억해? 그럼 기억하고 말고. 그땐 너도 나도 땅을 찾는 게 무슨 의미인지 몰랐지만 먼지들을 보니 이제 알 것 같아. 땅에 안착해 두 번 다시 바람을 타지 못한다고 하더라도 먼지들과 바람, 너와 함께한 여정은 꽃을 피우는 것보다 훨씬 값진 걸 거야. 맞아. 민들레 씨앗아, 너 여기 안착하고 싶다는 말을 하고 싶은 거지? 그곳에서 민들레 씨앗이 안착하고 싶어 하는 걸 눈치 빠른 바람도 느끼고 있었다. 바람은 생각했다. 그래, 근처에 먼지 삼이 안착했으니
민들레 씨앗이 민들레 꽃을 피우는 모습을 나 대신 지켜봐 주겠지? 민들레 씨앗은 외롭지 않을 거야. 바람은 회색빛 땅 사이 벌어진 틈에 민들레 씨앗을 내려주었다. 몸이 한결 가벼워졌지만 더 이상 바람은 자신의 형태를 느끼기 어려웠다. 바람아, 고마워. 넌 비바람에 휩쓸려 나를 잃어버렸다고 미안해했지만 그때 난 아무 의욕이 없었어. 다른 꽃들과 먼지들에 비아냥해 나도 나 자신을 버리고 싶었어. 그저 공중에 날려 사라져도 그만일 것 같았어. 그래서 내가 뛰어내렸던 거야. 네가 날 잃어버린 게 아니었어. 그렇지만 넌 날 다시 찾아주었고 날 지켜주었어. 비에 젖은 날 정성스레 그 형태없는 몸짓으로 말려주었잖아. 그리고 이렇게 땅에 안착시켜주기까지 날 얼마나 소중히 해주었는지 알아. 네가 없었다면 정말 난 공중에 떠다니는 생명 없는 씨앗이 되었을 거야. 바람아, 정말 고마워. 고마워, 바람아. 땅에 안착한 씨앗은 고맙다는 말을 남기며 깊은 잠에 들었다. 바람은 조용히 흐느꼈다. 소명을 다한 마음에 벅찬 흐느낌이었고 온 힘을 다해 가시하려 해도 부족했던 존재감이 몇 배로 느껴졌다. 비록 할 일을 모두 마쳐 곧 소멸되겠지만 모두가 자신에게 더 큰 바람이 될 수 있다는 위로를 해준 것에 대해서도 고마운 마음이 바람을 행복하게 만들었다. 그래, 모두 잘 됐어. 우리 모두가 함께여서 이렇게 해낸 거야. 난... 바람이 혼잣말을 이어가던 중 자신이 의도하지 않은 움직임이 느껴졌다. 어라? 내 몸이? 내가 점점 부풀어 오르고 있어! 바람은 민들레 씨앗을 안착시키고 난 뒤 소멸한다고 들었지만 그건 바람이 민들레 씨앗과의 여정의 의미를 깨닫길 바란 길가 민들레의 거짓말이었다. 길가의 민들레는 안착 후 옆에 피었던 다른 민들레에게 함께했던 바람이 더 큰 바람이 되어 찾아온 것을 본 적이 있었다. 무뚝뚝한 바람이었는지 길을 잃은 것인지 아니면 까탈스럽던 길가의 민들레에게 정이 없었던 것인지 자신에게 한 번도 찾아와 주지 않는 바람을 하염없이 기다리며 바람이 단 한 번도 자신을 찾아오지 않은 것은 자신이 바람과의 여정을 소중히 하지 않았던 탓이라고 여겼기 때문이었다. 길가의 민들레는 생각했다. 내가 다시 바람을 만날 수 있다면 미안하다고 말해야 하는데, 고맙다고 말해야 하는데, 이렇게 안착해 꽃을 피울 수 있게 된 건 다 네 덕분이라고 말해줘야 하는데. 민들레 씨앗의 안착을 마친 바람은 그 바람의 힘과 존재가 크게 부풀어 오르면서 더 큰 바람이 되었다. 그렇게 자신의 존재감을 느끼지 않는 게 어려울 정도로 더 큰 바람이 되어 어느 곳에서나 존재할 수 있게 된 것이다. 가끔은 이제 막 세상을 향해 나아가는 민들레 씨앗을 감싼 깃털들이 제대로 날아가지 못하고 엉키고 땅에 떨어질 때면 센 바람을 이용해 그들이 낙오되는 일이 없도록 돕기도 하면서. 그렇게 안착한 먼지들은 높고 웅장한 건물과 길게 뻗은 도로가 되었고 민들레 씨앗은 바람과 먼지들과의 여행을 추억하며 갈라진 아스팔트 사이에서 생기 있는 이파리들을 피우고 드디어 노란 꽃을 피웠다. 민들레는 생각했다. 이 꽃을 피우기 위해 두둥실 떠다니며 먼지들과 바람과 함께한 시간이 엊그제 같은데 벌써 이렇게 예쁜 노란 꽃을 피우다니. 깃털을 두른 나의 아이들이 바람과 만나게 될 날이 곧 오겠어. 그렇게 꽃이 져가고 민들레 씨앗을 품은 깃털이 풍성하고 동그랗게 피어날 쯤 민들레는 생각했다. 내가 이렇게 꽃을 피울 수 있게 된 건 다 그 바람 덕분이야. 남녀 커플이 다가온다. 그 둘은 양 입을 모아 깃털이 풍성한 민들레 씨앗을 향해 대책 없이 후후 불어댄다. 씨앗의 깃털은 엉겨 붙기도 하고 바람을 잘 타지 못하고 땅에 떨어지기도 하지만 스치는 바람은 씨앗 하나하나의 낙오를 보고 그냥 지나치지 않는다. 바람은 민들레 씨앗에 불어대는 남녀의 입김에서 생명을 얻었다. 안녕? 이제 눈을 좀 떠야 할 텐데? 무서운 게 아니야. 그냥 난 아직 잠에서 덜 깼을 뿐이야.